নারী অকলর মাঝে সব থাকিন বেশি সুন্দর আমরার আম্মা হযরত হাওয়া আলাইহাস সালাতু ওয়াস সালাম। যে সময় হযরত আদম আলাইহিস সালামর হুশ আইলো, চোখ দিয়া দেখলা সুন্দর বিবি তানর সামনে খাড়া। নারী অকলর মাঝে সব থাকিন বেশি সুন্দর আমরার আম্মা হযরত হাওয়া আলাইহাস সালাতু ওয়াস সালাম। তান থাকিন আর বেশি সুন্দর দুনিয়ায় কুনুদিন দেখছইন আর দেখতোও না। অত দুইওজনরে এক জাগা আল্লাহ তাআলায় খাড়া করছে। করিয়া আদমরে কইলা, "আদম, আর টেনশন রইছে নি তুমার?" কইলা, "আল্লাহ, যা যে আমি মন মারা মারা হিসাবে ঘুরিয়ার নানি, সব শেষ, খাল্লি বললি, খালাস।" অউ দুইওজনরে আল্লায় কইলা, "উসকুন আনতা ওয়া যাওজুকাল জান্নাহ।" আদম, তুমি আর তুমার বিবিরে লইয়া জন্নত দেখরায় তো, জন্নতো একদম নো টেনশন রও, খাও, পিও, আরাম করো। ওয়াকুলা মিনহা রাগাদান হাইসু শি'তুমা ওয়ালা তাকরাবা হাযিহিশ শাজারা। আর অউ গাছ যে দেখরায়, কিওর গাছ? নানান ধরনর রিওয়ায়াত আছে। অলা এক গাছ, যে গাছর ফল খাওয়া অয়। অউ আল্লায় কইছইন, অউ যে গাছ দেখরায়, ফলর গাছ অউক, গেন্দুমর গাছ অউক, আপেলর গাছ অউক, ইয়া আঙ্গুরর, হ্যাঁ, জার অউক, যেটা অউক, অউ গাছর কান্দাত তুমি যাইও না। গাছর কান্দাত যুদিন যাও আর গিয়া ফল যুদিন খাইলাও, ফাতাকুনা মিনাজ জালিমিন। জালিমিনর তর্জমা ইনো যে আমি তুমাতান দুইওজনরে জন্নত থাকিন বার করি দিমু, আর রাখতাম না। আল্লার ওয়াদা, আর আল্লায় তান ওয়াদার খিলাফ কুনুদিন করইন না। শয়তানে আম্মা হাওয়া আলাইহাস সালামরে ধুকা দিলাইলো। নারী অকলরে শয়তানে তার ক্যাপচারো আনতে খুব জলদি আনিলায়। এখন সওয়াল অইবো, শয়তানরে তো জন্নত থাকিন বার করা অইগেছে, ইগে ধুকা কিলা দিলো? ভিতরে তো ইগু হামাইতে পারে না। ইগুর জবাব মুফাসসিরিন অকলে কয়েক ধরনে দেইন। তারা দুইওজন ঘুরিতে সময় জন্নতর বাউন্ডারির সাইডে ঘুরিতরা, আর শয়তানে কিতা করছে, অউ কান্দাত থাকিন আছর ঢালি দিছে আম্মার উপরে। আরো কিছু রিওয়ায়তর মধ্যে আয়, শয়তান সাপ বনিয়া জন্নতর সিঁড়ি বায়, জন্নতর দিবারেদি উপরেদি উঠিয়া কানো গেছে, ভিতরে হামাইছে। কেনে? শয়তান হে রূপ বদলিতে পারে। আল্লার এক আগুনর বানাইল মখলুক নানান রূপ ধরতে পারে, জিন্নাত শয়তানে। সেইম অলা আল্লার নূর দিয়া বানাইল এক মখলুক, আলগ আলগ রূপ ধরতে পারইন, ইগুরে ফিরিস্তা কওয়া অয়। আর মাটি দিয়া তো আমরারে বানাইছইন, আগুন দিয়া জিন্নাতরে, আর নূর দিয়া ফিরিস্তারে, আর মাটি দিয়া আমরারে। কিছু মুফাসসিরিন অকলে ফরমাইন না, মুর যে আছে, মুর, আমরার ইনো কিতা কইন ইতারে? ময়ূর পাখি না কিতা যে? ময়ূর পাখি চিনরা নি, তার ডাকনা যে খুব সুন্দর থাকে। মুর, অউ মুরর রূপ ধরিয়া জন্নতর বারাত থাকিন ভিতরে হামাইছে। আর কেউ কইন মিসমিউরিজম করি দিছে। মিসমিউরিজম মানে কেউরর দিমাগরে, সুচরে নিজর ক্যাপচারো আনিলাওয়া। এগু বুঝ পাইবা, বহত বড় এক মৌলানা পীর জুলফিকার নকশবন্দি দামত বরকাতুহুম, তাইন একবার গিয়া ইংল্যান্ড এয়ারপোর্ট লামছইন, লামিয়া তাইন কানো সফরো যাইতা। অউ সময় এক ইহুদি পাদরি পণ্ডিতে তানরে দেখছে, দেখিয়াউ তান উপরে এটা জাদুর লাখান এক আছর ঢালি দিছে। ইগুরে মিসমিউরিজম কওয়া অয়। এই আছর ঢালার পরে বন্দার মানসিকতায় কুনু কাম করে না, যে ঢালিবো অউ তার মোতাবিক হে তার জীবন কাটাইবো। তান দিমাগো আছর করছে, চাইরোবায় চাইয়া দেখলা, আরে আমারে কিগে ক্যাপচার করলো, তার ক্যাপচারো কে আনলো? অউ চাইয়া দেখইন, অউ কুনাত এক পাদরি পণ্ডিত বুয়া, তাইন কিতা করছইন, অগুরে ভাঙ্গিছইন, কাট করছইন, করিয়া উল্টা তার উপরে আছর ঢালছইন। ঢালার পরে ইগুরে তান ক্যাপচারো আনিলাইছইন। এখন তো আইছে, আইয়া খালি পাওত ধরিয়া মাফ চায়, "আমার ভুল অইগেছে, অলা অইগেছে, আর করতাম না।" তে তাইন কইলা, "কিতা লাগিন আমার উপরে তুইন ঢালিলে? ই আছর আমার উপরে ঢালিলে কেনে তুইন?" অউ মাফ চাইছে, এবাদে তারে ছাড়ি দিছইন।